দিছি, তুমি দুনিয়ার জমিনো বড় শর্মিন্দা, কারণ তুমি স্বামী ছাড়া গর্ভধারণ করছো। তুমার গর্ভর মধ্যে একজন নবীরে, ঈসা আলাইহিস সালাতু ওয়াস সালামরে আমি আল্লায় দান করিয়া দিছি। আজকে তুমি হাশরর ময়দানো এই লক্ষ কোটি কোটি মানুষর সামনে আমি আল্লার গেছে তুমি যে দাবি করবায়, আমি আল্লায় তুমারে এই দাবিটা গ্রান্ট করিয়া দিমু। হযরতে আসিয়া আর মরিয়ম আলাইহিমাস সালাম, তারা দুইজনে একটা মশওয়ারা করলা। মশওয়ারা বুঝইন তো? করিয়া গিয়া একটা ফয়সালা করলা। আমরা তো এলকু বড় বড় ঘটনা করি দেই, বইয়া গফ করি না। দুইজনে বইয়া গফ করলা, বুলে, দুনিয়ার জমিনো আমরার তো কুনু জিনিসর দরকার নাই, আমরা সব জিনিস পাইছি, জন্নতর হুর পাইলাম, ফেরেশতা দ্বয় দেখলাম, সমস্ত ফলমূল সবে ভরপুর আছে, জন্নতর বাগানো আরাম আয়েশ আছে। আমরা শুধু আল্লার দরবারে একটাই দাবি চাই, সে দাবিটা অইলো, হুনতা নি? সময় মানের নি? এমন এক দাবি, সে দাবিটা অইলো গিয়া, ও আল্লাহ রব্বুল আলামিন, আমরা ফয়সালা করিয়া আইছি, দুনিয়ার জমিনো আমরা স্বামীর কুনু আরাম পাই না, স্বামীর কুনু মর্যাদা পাই না, স্বামীয়ে আমরারে কুনু আদর করে না, স্বামীয়ে আমরারে কুনু জিনিস পরায় না, স্বামীয়ে আমরারে কুনু জিনিস গিফট করে না, আমরা ভালো একজন স্বামী পাইলাম না। আল্লাহ, তুমার দরবারো আইজকে আমরা অউ দাবিখান করিয়ার যে আখেরি জমানার নবী মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামরে আমরার স্বামী হিসাবে, তান বিবি অইলা 11 জন, আমরারে দুইজন দিয়া 13টা বানাইয়া, 13 জন বানাইয়া এই বিবির লিস্টর মধ্যে নামখান লেখি দেও। আল্লাহু আকবার। বুঝা গেছে নি কত বড় দাবি? আমরা সেই নবীর উম্মত, যে নবী আল্লার দরবারো 23 বছরে, মতান্তরে 27 বছর আল্লার দরবারো গল্প করইন, গল্প করার বাদে আল্লাহ রাব্বুল আলামিনে এক্সট্রা হিসাবে গিফট দিয়া দেইন নামাজ। আসসালাতু মেরাজুল মুমিনিন। এই নামাজটা অইলো মুমিনর মেরাজ। যদি তুমি মেরাজ গিয়া খাড়া অও, সেই মেরাজর মধ্যে লুঙ্গি টান মারিয়া রুকুত থাকি সিধা অইও না, একদম সুজা। বুঝা গেছে নি? ইলা যদি কুনু আদত থাকে, আল্লার ওয়াস্তে ছাড়ি দিবা, কারণ অউ নমাজও তুমার কবর এবং হাশরর দুশমন অইযাইবো। রুকু রুকুর মতো দেও, সজিদা সজিদার মতো দেও, নামাজ নামাজর মতো পড়ো, আল্লার দরবারো খাড়া অইছো, কোরআন শরীফ তিলাওয়াত তিলাওয়াতর মতো করো, যা পারো। সময় কম, আমি মুখতসর দোয়া এখান করমু। ওমা আলাইনা ইল্লাল বালাগ। আমার কথার থাকি কেউ যদি দুখ পাইয়া থাকইন, আল্লার ওয়াস্তে মাফ করবা। اللهم آمين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء. رب اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. রব্বুল আলামিন, আমরা তো গুনাহগার, তুমি মুনিব ভালা জানরায়, আমরা আপনার গোলাম, ভিখারির বেশে তুমি মহান শাহী দরবারর মধ্যে হাতখান বাড়াইলাম। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই মহফিলরে আপনে মওলায় কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, কাল হাশরর ময়দানো এই মহফিলরে আমরার নাজাতের উসিলাখান বানাই দিও। ইয়া আল্লাহ, এই মহফিলর উসিলায় এই মহল্লা থাকি যত মুমিন মুমিনাত কবরবাসী, আল্লাহ, তামামর কবররে জন্নতর বাগ বানাই দেও। আল্লাহ, আমরার মাই বাপ, ভাই বিরাদ, খেশ আকারিব যারা দুনিয়ার জমিন থাকি কবরবাসী, আল্লাহ, কবরর হালত আপনে মওলা ছাড়া কেউ জানে না, ইয়া আল্লাহ। আয় আল্লাহ, আমরা মা হারা, বাবা হারা আওলাদ অকলে আমরার মা বাপর শানো হাত বাড়াইয়া খুঁজিয়ার আল্লাহ। আল্লাহ, আমরারে দুনিয়ার জমিনো জীবিত থইয়া কবরর গাড়ার মধ্যে আমরার মাই বাপরে আযাবখান দিও না। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরারে জালিমর জুলুমো ফালাইয়া মারিও না, বেদিন বেঈমানর গাটো ফালাইয়া বেইজ্জত খার করিও না। আয় আল্লাহ, আমরারে রাস্তাঘাটে ফালাইয়া মারিও না। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা হাজিরানে মজলিসর আনেওয়ালা জিন্দেগিখান রওশন করি দেও। আল্লাহ, কুল বেমারির বেমার তুমি মওলায় ভালা জানরায়। আল্লাহ, যে বেমারর দুনিয়ার জমিনো নাই, এই বেমারর ঔষধ দুনিয়ার জমিনো নাই। আল্লাহ, যে বেমার আছে এই দুনিয়ার জমিনো, ইয়া আল্লাহ, সেই বেমারর ঔষধ আপনে মওলার দরবারো আছে, ইয়া আল্লাহ। আল্লাহ, আমরা যত লাইলাজ বেমারি অকল আছি, কুল বেমারির বেমাররে আপনার কুদরতি শিফাখানার দাওয়াত থাকি শিফা আজিলা ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, কুল বিপদরে বিপদর ঘাট থাকি উদ্ধার করি দেও। আল্লাহ, কার নাও কুন ঘাটো আটকাইল, আল্লাহ, আমরার আটকাইল নাওখানরে ছুটাই দেও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, এই জলসারে আপনে মওলায় কিয়ামত তক পর্যন্ত বুলন্দ ফরমাও। আয় আল্লাহ, যারা কর্মী অকলে এই মহফিলরে সাজাইছইন, আল্লাহ, এরুতার খাতিরে তান খানদান বরে মাফ করি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, দুনিয়ার জমিনো যত মুমিন মুসলমান জীবিত নেক হায়াত খান দরাজ করি দেও। দুনিয়ার জমিন থাকি যত মুমিন মুসলমান কবরবাসী তামামর কবররে জন্নতর বাগান বানাই দেও। আল্লাহ, যেরুতা খুজিলাম এরুতা কবুল ফরমাও। আল্লাহ, যেরুতা খুজিবার বাকি রইল এরুতাও কবুল ফরমাও। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين. السلام عليكم ورحمة الله.